네, 오늘은 그 평동 저수지에서 잉어 낚시를 하고 있습니다. 근데 오늘 잉어가 황금 잉어가 나왔습니다. 황금 잉어가 이 평동 저수지를 지키는 황금 잉어를 잡았습니다. 근데 우리가 황금 잉어를 방생을 해야 되겠죠? 네, 지금부터 방생을 하겠습니다. 자, 잉어 꺼내주세요. 이게 자, 들고 가겠습니다. 자, 아이고. 자, 보세요. 꼬락지 잡아. 좋네. 오, 잡을 수가 없어요. 잡을 수가 없어요. 오, 잘 좀 잡아보세요. 자, 일단 나보세요. 자, 이게 평동 저수지를 지키고 있는 자, 황금 잉어입니다. 자, 보십시오. 자, 오늘 이걸 방생을 하겠습니다. 자, 한번 방생하게 풀어주십시오. 자, 칼 잘래. 가서 와. 가이. 어마합니다. 하세요. 손편한데 괜찮아? 손편한데 찍어버렸구만. 아, 저거 찍었지? 나댄 게 그런구만. 나댄 게 그냥. 아니요. 아, 여기 나오지. 손을 넣어, 손을. 손을 넣으라니까. 아 수건을 원래 눈을 가려야 해. 그래서 아니 원래는 가려야 돼. 여기 주둥이다 손을 넣어. 잠깐만. 수건을 가려야 한다니까. 잠깐만. 와 이목이다. 내가 와서. 자, 방생. 어마어마합니다. 오케이. 자, 오늘 이거 방생하겠습니다. 자, 갑니다. 헤야! 가져라! 야, 그걸 가지고 저리 가. 저를 물어본다. 또 가서 물어보면 안 되는데. 이거 어째? 자, 멋집니다. 자, 평동 저수지의 황금 잉어!